อาเงินไปเลยบ้านคอมเพื่อกาไปคอมซ้ำเลยหยดเป็นลานไอ้อ้นมันไอ้ซึ่งมันขวางดวงไงใครโอ้นปลายชีวิตก็ประดิษฐ์นึกสอบพลังสงวนก็ได้สงรอบก็ท่าไม่ได้ก็ท่าไอ้เต้นอ้อกระติ้งบุญพรามครึ่งห้าอย่างท่าจังอย่างเมาจอมกันเลยพี่มีนปัญหาหนังให้นั่งเฟิร์สกันเลยได้มีนใบหมกมีนปัญหากระสู้กันเลยปีบกให้นั่งเฟิร์สกันเลยหมกบักโคกอะไรได้ชูชูแล้วก็อ้อลุยอ่ะอ้อลุยปูทำไม่แฟนไม่เนี่ยบักสู้ต้องจับมาหมกว่าจุ่มเฮียสู้บุกมาพวกเราคนนี้เลยยงหายหลับปูนะจังนะหลับปูนะบ่าหลับปูเนี่ยบัดบองบ่าให้อะไรนี่บองโอนจังดังทารานกอดลานไอ้เย่ต่อแต่มือต่างอ่ะคันนี้มาบ่ายายปีโอ้ยบ่าใช้ยันมองเนี่ยมาโอเคพวกมาพวกน้องคันนี้มาเชิญโจมมาบ่าอะไรนี่บองโอนน้องนี่จำสดับบ่าจำนับอารมณ์ระบองหลับปูได้กอดทากอดมือไอ้โอโต้รองไงโอ้ยไทยเมากุมเมาต่อตะบานบ่าอะไรนี่สมสกอร์ชมูหลวงปู่สันบ่ากำบ่าบ่ากำบ่าบ่าครับมันบ่าเจ้าพลาดนักนิ่งจังไหมบ่าบ่าหลวงปู่มีนมีนโกนหมาเนี่ยได้ปีปีมีนบองใสบ่าโอ้ปีเนี่ยบ่ามาสมเชิญโจมบ่าหลวงปู่ในสกนาได้ในบัตรบ่เราสกสเปาลูนโอ้ในชีได้ในหลวงปู่ต้องชีได้หมองชีได้หมองบ่าบ่าลูกปูนึ่งเนาะประกอบมุกระบอตัวเองเพื่อจำการติดตู้ตัวเองบ่าบ่าเนี่ยน้องเมียเพื่อจำการดำไอ้เจ้าลูกปูนึ่งดำตะลงดำโป๊ดเองอ๋อบ่าดำตะลงดำโป๊ดไม่ได้ลูกปูชั้นนำนี่ดำนี่เหล็กตึกโอ้ไทยเหล็กนาได้เยอะเหล็กได้หมองหน่อยจังดิสออยชราเพื่อชราคนใต้มันโค้ดตั้งอ๋อให้ลูกปูบ่าบ่าคลาบ่าโค้ดคลาบ่าจังโจมาดอหืองลานวิ่งลูกปูทลอบติงลานเนี่ยปีมุนหมองได้ซะได้ตีบ่าบ่าហេតុអីបានលពូសម្ងាត់ចិត្តទិញរថយន្តមកឡាយចិត្តតាមដានមើលក្នុងកតាកតាជាតាមដានហើយម៉ោនក៏ជួបបងជាច្រើនខាងមកតិចតែខ្ញុំតិច4 5គ្រឹងណាបាទខ្ញុំត្រង់តិចដល់អញ្ចឹងខ្ញុំដូចមានទំនុកចិត្តដែរបើដល់ជួបអ្នកដល់ពេកមិញណាបាទទៅជួបច្រើនណាស់មកព្រឹកមិញព្រឹកមិញបងស្រីហៃឡឺដឺនោះ2គ្រឹងហ្នឹងខ្ញុំជួបច្រើនដល់អញ្ចឹងខ្ញុំចិត្តតែសើបស៊ូទឹកគេថាអត់ទេអត់ខុសឡើយនេះយើងទុកចិត្តទំនុកចិត្តបាទបាទគាត់ទៅនេះឲ្យមកសំរោះយើងមើលដែរកាលណាយើងមានលុយគេលក់មកមកឯណាណាគេអត់ទៅនេះអញ្ចឹងលុយចាំអាឡានតលឯងខ្ញុំអត់ចេះមើលផងហ្នឹងបាទបាទដល់អញ្ចឹងមិនត្រូវខ្ញុំអត់ដឹងដែរខាត់លុយលោកគ្រូបាទខ្ញុំដូរមកឡើយហ្នឹងទៅបល់ហ្មងកាប់ពុតទៅមិនមែនអត់ស៊ើបទេលោកគ្រូណាស់ស៊ើបដែរអូស៊ើបស៊ើបមើលឡាយហើយស៊ើបទៀតអូអញ្ចឹងបើថាខ្ញីចាស់ហិលខ្ញុំស្គាល់មកអស់តែអត់ស្គាល់ឈ្មោះក្នុងឡាយក៏អស់បាទក៏ទៅអស់វិញអញ្ចឹងលោកគ្រូណាឃើញតែមុខឃើញតែមុខទេចុះខ្ញុំឈ្មោះអីលោកគ្រូស្គាល់ទេអត់ស្គាល់ឈ្មោះទេអត់ស្គាល់ឈ្មោះដែរអត់អត់បានថាគាត់ប្រកាសឈ្មោះផងឈ្មោះសែមពូបាទអញ្ចឹងលពូមុនពេលដែរលពូបានអញ្ជើញមកទិញបានលពូសួរអ្នកដតីដែរសួរមិត្តភក្តិដែរអត់ទេមកជុំនឹងមកជុំនឹងបាទគាត់ថាមិនដឹងលពូគាត់ថាអីទេល្អក៏ទិញ4 5គ្រឿងហើយខ្ញុំថាអញ្ចឹងខ្ញុំមកចំកន្លែងណាបាទបាទខ្ញុំអត់ខ្ញុំអត់ខុសទេអញ្ចឹងអូខេបាទប៉ុន្តែមុនពេលដែរសម្រាប់ចិត្តថាទិញសង្ស័យប្រហែល100%ទុកចិត្តប្រហែល100%សង្ស័យប្រហែលដល់ពេលមកដល់អញ្ចឹងសង្ស័យដោយអត់អស់សង្ស័យហ្មងអត់មានសង្ស័យទៀតទេបើកាលអត់ទាន់មកធ្វើតាមឡាយអាចសង្ស័យប្រហែល100%លោកពូអាចជា30-40%ដែរណាអូបាទដល់មកមើលសិនមកមើលសិនមកមើលសិនជួបអតិថិជនអញ្ចឹងទៅគេនិយាយគ្នាកស៊ូគេទៅថាអីទេគេទិញច្រើនគ្រឿងហើយគេធ្លាប់មកដែរអតិថិជនគាត់ធ្លាប់មកទិញហ្នឹងគេថាអីទេខ្ញុំទិញ5គ្រឿងហើយដែរខុសទេបាទបាទអញ្ចឹងខ្ញុំក៏មានទំនុកចិត្តតាមហ្នឹងក៏ប៉ុន្តែលោកពូអាចមើលឃើញជាក់ស្ដែងដែរបាទចំពោះគុណភាពឡានបាទតែខ្ញុំថាជាក់ស្ដែងក៏ខ្ញុំអត់ចេះមើលឡានបើខ្ញុំអត់ឆ្លើយមែនដល់ចឹងដូចប្របាក់ដែរខ្ញុំអត់ដឹងឃើញតែក្រៅថាស្អាតគឺថាស្អាតអត់អីលោកពូនៅក្នុងកិច្ចសន្យាយើងមានបានធានាមួយបាទធានាឡានអត់កាត់តស្ងោដោពណ៌បាទធានាជួសជុលទៅលើម៉ាស៊ីនប្រអប់លេខដុំ ABS បាទបាទហើយឡានលោកពូមុនពេលដកចេញទៅមានបានឆែកត្រួតបណ្ឌិតទេខ្ញុំឲ្យគេត្រួតដែរដឹងយ៉ាងណាគេត្រួតឲ្យអត់បើខ្ញុំអត់ដឹងដែរបើប្រាប់ថាត្រួតហើយត្រួតហើយសុំជាងចូលមកបន្តិចមកសុំជាងចូលបន្តិចអូនបាទឥឡូវនេះដើម្បីបញ្ជាក់មកឡានលពូមានបានឆែកជូនគាត់ទេអូនឆែកបងឆែកឆែកតើមានខូចអីហ៎វាមានបញ្ហាលេចកស៊ូតាមប្រេងកស៊ូកាឡេហើយយើងបានផ្លាស់ប្ដូរថ្មីជូនគាត់អូបាទឥឡូវហើយណាហើយបងហើយតែប៉ុណ្្នឹងឯងខូចតែប៉ុណ្្នឹងវាមានបញ្ហាអាហ្នឹងហើយនឹងហ្វឺតកាឡេដែរមាន3មុខមានបញ្ហាកស៊ូកាឡេ2មុខហើយនឹងហ្វឺតកាឡេ1មុខអូខេបាទឥឡូវបានជួសជុលហើយបាទជួសជុលហើយបានជួសជុល3មុខជួសហើយសល់ពីហ្នឹងគឺយើងចាញ់បានធានាឲ្យគាត់ទៀតបាទមានកដាសធានាមានកដាសធានាជូនបាទបើខូចកន្លែងដែរជួសជុលឲ្យគាត់អស់លុយអត់អត់អស់ព្រីអរគុណអូនបាទនេះលពូ
บันทามุนไปเจงเตยยมทลอปะเตจุนยมกดโคตามเพลย์กดดอเตะเตยกดโคกดเตะกระดาเพลย์กดโคจังเตยยังเจงกูกามุ้ยทามุนไปเดะเตจุนเจงเตยคือเถื่อชายสันโคไหลน้าเธอไหลหนังหาสำคัญเธอให้หลวงปู่ยอเตยชีสกุบาร์มายมสงายว่าโคตามพลองกับบัตเตอร์ได้ไปดิโคตามรอเชียงบ่าเชียงมวยหาวเชียงมวยหาวเชียงเอาไปเพื่อนถึงจบนะบ่าหาวเชียงเอาไปเพื่อนถึงจบนะไงนะบ่าโอเคบ่าอ่ะเลยนี่โจดอลลูปูอยู่มวยนั่งเนี่ยมิงวิ่งตายจับได้ขึ้นมาชั่นน้ำเฮ้ยไปชั่นน้ำเชียงไงไปชั่นน้ำเชียงบ่าตรงปนเลยลูปูจำบานไอ้ไปนานแต่ลูปูให้นั่งเนี่ยมิงบ่าจองจำอย่างเกี่ยนุสาวรีลูปูเนี่ยมิงอย่างปีเนี้ยโดยจะพลิกเอาให้ตรงหลักจังจำไหลน้ำหรือจะเอาไปจังไอ้กระไรกับซอสไอ้กระไรรูปตื่นเป็นแต่กระไรกับซอสตรงไหนแล้วส่งไหลหนุ่มกับซอสหรือเปล่าผมเพิ่มเบียร์เป็นเลยไอ้โอ้บ้านเพื่อเป็นนั่งบ้านบ้านไอ้พิมพ์มอสกับซอสบ้านการจะโพดไทยได้มองเดียวแล้วยังส่งเลือกล้างกระไรกับซอสจริงเกลือปูกับซอสจริงเกลือเป็นหน้าตุ่มร้อมแต่บ้านมินสมัติแต่เพียบติงลานเนี่ยจับได้เนี่ยมอสซอสละโหดตอลมอถ้าเกี่ยวหลับปรามชนะมกทึกยมไทยมีตรองบ้านนั่นคือการไทยมาบ้าบ้านบ้านเราทำต้องเพิ่มไงดีเองโอ้บ้าบ้าบ้าให้อะไรนี่หลวงปู่บ้านกะให้ตรอบไปบ้าตรอบลอมวยโจเตะบ้าจังหลวงปู่เมียนเปี่ยไปใจใหญ่แต่การแพ้ระยีทำไปก่อนไปใจใหญ่มาแล้วอะไรบ้างเนี่ยมีเชิญไปบ้ายกไปยอมเงินจราไหนแล้วมีเงินจราไม่จะปองอะไรเยอะใหญ่เมียนเปี่ยไอ้บ้าในใจแต่การเปรียสวามีอันนั้นยัยทำไมจริงยัยอะไรเอายมเอาไปปรู้ไหมคือปรู้จังบ้าอะไรไอ้ยัยท่าลูกปะได้รือมวยกับบองสำลังโอนออกคุณแต่ขัดคำหนังใบครัวซาเยิ้งบ้าผัวสวามีกดแหลบบ้องจ้าบ้ากดทอดบ้าเต้ครับบ่ซั่นสิหลวงปู่มันมีตํานูขอตรึเด้คือมันอาจบ้านเด้จ้าบ่าอกุนได้แบบได้อกุนปดัยอกุนปดัยได้บ้านคอมធ្វើกาได้คอมซําลุยอยู่ติ๋งลานไอ้อูนเอ๊ะแล้วสมเอาเยอะมวยมาบ่ามันอ้ายซังมันขวางดวงថ្ងៃក្រោយអូនប្រែជាវ័យក៏ប្តីនៅស្រុកពុកបងប្អូនទាំងនេះនេះគឺជាចំណុចគេហៅថានៅក្នុងជីវិតយើងគឺខិតខំក៏ដើម្បីគ្រួសារដែរបាទអញ្ចឹងហើយយើងត្រូវតែបង្ហាញនៅចំណុចបាទក្តីស្រឡាញ់ទៅកាន់ភរិយាអូខេបាទពុកបងប្អូនទាំងនេះនោះបាទកូនគាត់រំភើបនៅខាងក្រៅបាទโอเคจังปุ๊กมาพวกเราเขาได้บานสดับจำนาบารอมหลวงปู่เนี่ยมีให้อะไรหลวงปู่มีไอ้พระดำพญาตืออาเตติชนหรือมวยก็บองพระองค์ก็จังติงลานจีนาเมียนไอ้ก็ว่าสมพระดำพญาตืออาเตติชนต้องอ้อบองพระองค์ต้องอ้อประธานจังติงลานไอ้มาไอ้โตเมาอัดเมียนเขาเมียนต้องนกจัดคือทางตอนนี้ค่ะต้องพูดยังมองไอ้ตกจัดพูดมาด้วยเพื่อด้วยได้บ้าเช่นมีบ้าย้ำกระโดดกระแดกได้มาเจอมาไอ้โตต้องอ้อขี้ខ្ញុំខ្ញុំរំភើបមែនទែននិយាយទៅខ្ញុំរំភើបចង់ស្រក់ទឹកភ្នែកហ្មងលោកពូពេលឃើញលោកពូនឹងអ្នកមីងបាទឥឡូវនេះខ្ញុំសូមជូនពរលោកពូអ្នកមីងបាទបានទ្រាប់ថ្មីទៅសូមឲ្យការលបផលដំណាំទាំងអស់នឹងរីកចម្រើនកុំឲ្យមានលិចកុំឲ្យមានខូចបាទកាន់តែរីកចម្រើនដីកាន់តែធំទៅកាន់តែមានបានណាលោកពូណាបាទពុកម៉ែបងប្អូនអរគ្នាបាទសម្រាប់បងប្អូនដែលនៅខេត្តបាទដែលអត់ដឹងថាទិញនៅណាដោយលោកពូអ្នកមីងអាចបាទអញ្ជើញមកលេងនៅអេហូតូសិនមើលសិនបាទចាំសម្រាប់ចិត្តក៏បានដែរបាទអញ្ចឹងបើសិនជាចង់ទិញឡានបងលួសបដូសេរីឬមួយជួសជុលកុំភ្លេចមកឃើញអេហូតូអរគុណច្រើនលោកពូម្ដងទៀតបាទអរគុណពុកម៉ែបងប្អូនអរគ្នាអេហូតូបានទំនុកចិត្តធានាគុណភាពនិងផ្ដល់សេវាកម្មល្អជូនលោកអ្នក